대표님 그러면 투자자 입장에서 네. 가장 걱정할 수 있는 지점은 어디라고 보셨고 네. 그걸 또 어떻게 해결하려고 설계를 하셨나요? 투자자분들의 입장에서는 아무래도 이제 이 물건 자체가 내가 적정하게 사는 거냐 아니냐 첫 번째 그 요인일 거고, 내가 이걸 샀었을 때 인풋 때는 어떤 프라이스 대비했을 때 아웃풋이라는 결과물이 어떤 게 나올 수 있냐, 그 두 가지일 거예요. 그러면 이 첫 번째 같은 경우는 금액의 적정성이거든요. 이 금액 자체는 이미 인근 지역, 유사 지역, 그리고 동일 수급권역에 비해서 호가 섞인 금액보다 낮게 취득을 한 부분, 또 감정평가사들이 평가한 감정평가 금액보다도 20% 이상 저렴하게 샀다라는 부분. 그러면 이 저렴하게 20% 정도 샀다라는 것은 그만큼 20%의 그 이익을 보고 취득을 한 거거든요. 그래서 이 첫 번째, 금액의 적정성으로 봤을 때 합리적인 수준으로 이제 매입을 했다라는 거. 두 번째는 이 우리가 하려고 하는 목적이 부동산 밸류업인데 이 명도가 안 됐을 때, 그리고 여기 같은 경우는 좀 특수성이 있었어요. 이게 3층, 4층이 주택으로 건축물 대장상에 용도가 돼 있다 보니까 이 법인의 주택 취득 같은 경우는 취득세가 12%, 그리고 지방소득세까지 하면 13.4%의 징벌적 과세입니다. 근데 그런 부분들을 주택에서 근린생활시설로 잔금청산일 이전까지 누가? 매도인의 비용으로 해주기로 한다라는 그 단서까지 다 체크를 했기 때문에 매수인이 좀 두려워하는 부분들을 저희가 사전에 잘 짚었던 부분, 그리고 마지막에 명도의 주체 자체도 매수인이 하는 게 아니고 매도인이 해주기로 한다라는 그 조항까지 다 담아놓기 때문에 매수인 분께서 두려워할 수 있는 부분들을 사전에 잘 체크를 하지 않았나 싶습니다. 말로만 들어보면 매수인이 굉장히 유리한 것 같아요. 네. 어떻게 매수인 입장에서 그렇게 세팅을 하시게 된 건가요? 되게 좋은 질문이신데, 이게 비즈니스라는 거, 특히 또 이제 부동산 거래라는 게 이 급부 매도인과 반대급부 매수인 사이에 불균형이 발생이 되면 안 됩니다. 당연히 사는 매수인의 입장에서는 조금이라도 싸게 살려고 할 거고, 또 받고자 하는 매도인의 입장에서는 어떻게든 더 많이 받으려고 할 거고, 그게 이제 인지상정인데 그 각각의 주체에 맞게끔 밸런스를 좀 유지를 하는 게 중간자의 역할인 것 같아요. 그러면 저는 매수인도 이롭게 해야 되겠지만 또 매도인도 이롭게 해야 되고, 그렇게 이제 생각하고서 교집합을 만드는 과정 속에서 중요한 거는 역지사지입니다. 내가 매도인이지만은 매수인의 관점이 되었을 때 과연 어떤 게 필요할까? 또 매수인이 또 매도인의 관점으로 봤을 때 어떤 게 매도인한테 또 필요한 그 항목일까? 이런 부분들을 잘 설계를 해놓고 중간에서 저희가 조율을 받던 부분. 어떻게 보면 그 타이밍과 그 흐름을 잘 조절하는 역할을 해주신 거네요. 그렇죠. 그게 어떻게 보면 이제 선택과 집중이고 양쪽 간의 밸런스 있는 균형점을 잘 맞추는 게 저희가 하고 있는 업에서는 상당히 좀 중요한 부분을 차지합니다. 마지막으로 네. 앞으로 우리 다음 일정을 간략하게 좀 설명 좀 부탁드리겠습니다. 우선은 저희가 이제 총 부동산 밸류업의 프로세스가 10단계가 있거든요. 저희 그 밸류업 이노베이션에서 진행을 하고 있는 게 부동산 밸류업 10단계 중에서 명도 단계에 지금 봉착된 겁니다. 이 명도 단계가 스텝 5에 대한 부분이고요. 이 명도가 이행된 이후에는 이제 시공에 대한 부분들이 들어가야 됩니다. 근데 이게 부동산 밸류업 중에서도 공간기획 밸류업의 하나의 파트이기 때문에 이 다음 스텝은 공간기획의 저희 수석 디자이너가 이 건축물이 갖고 있는 구조적인 부분들을 생각을 해서 어떻게 최대한으로 연출할 수가 있을까? 단순하게 어떤 신축, 리모델링은 하드웨어적인 여건이고요. 이 공간기획은 어떤 공간의 밀도, 이 흙 속에 가려진 진주를 발굴을 해서 정말 킬러 컨텐츠를 입점시킬 만한 문화와 어떤 공간적인 여러 가지 복합적인 요소를 디자인과 결합을 해서 우리 건물만이 갖고 있는 랜드마크성 컨텐츠를 입히는 그런 과정이 예정되어 있습니다. 감사합니다. 감사합니다. 오늘 고생 많으셨습니다. 네. 네.